บุญตาน ตี้ต้านผู้ฟังตังหลายได้กระทำบำเพ็ญมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น จงได้มาปกปักฮักษา ป้อแม่ปี้น้องลูกหลานเหลน วงศาคณาญาติ และป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ข้าราชก๋านบ้านเมืองทุกระดับ ตี้ฮับฟังรายก๋านนี้ ขอหื้อสิ่งศักดิ์สิทธิ์ได้มาปกปักฮักษา หื้อมีความเจริญรุ่งเรือง สุขก๋ายสุขใจ๋เหมือนกั๋นทุกท่าน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขออาราธนาพระสงฆ์พระเจ้า และเจิญจวนป้อออกแม่ออกตังหลาย ได้ไหว้พระพร้อมกั๋น เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในสุด มาเถิงกู้ตี้กู้ตาง เถิงในรถของปี้น้องสิบสาวจาวบ้านตังหลาย ธรรมะเข้ากู้ตี้กู้ตี้ สำหรับคนตี้เปิดวิทยุฮับฟังใน เปื้อหื้อเกิดความเป๋นสิริมงคล ลุกมาเมื่อเจ๊า ได้ยินพระธรรมกำสั่งสอนในตางพระพุทธศาสนา ตี้มีพระสงฆ์เป๋นตั๋วแทน นำมาเผยแพร่หื้อแก่ต้านสาธุชนตังหลายได้ฟัง ต้านจะได้ฟังธรรมะ เปื้อเป๋นเครื่องประดับจิตประดับใจ๋ เป๋นอาหารตางใจ๋ เป๋นยาโรคตางใจ๋ เป๋นได้กู้อย่าง ธรรมะเป๋นเครื่องตี้อยู่ตี้อาศัยของคนตี้หุ่มธรรมชอบธรรม ขอเจริญพรหื้อต้านตังหลายจ้วยกั๋นฟัง เปื้อสันติภาพจะเกิดขึ้นในบ้านของเฮาเมืองของเฮา โดยคนมีศีลมีธรรม ทุกวันนี้ อาหารก๋านกิ๋น จะว่าไปว่ามาเฮาก็บ่เดือดร้อน น้ำก็มีดื่ม อากาศก็มีหายใจ๋ อาหารก็มีกิ๋น ความฮู้ต่างๆ เฮาไปซื้อหนังสือมาอ่าน ก็เกิดความฮู้ได้ เฮาจะบ่เดือดร้อนอะหยังกับสิ่งแวดล้อมทุกวันนี้ ตี้เฮาเดือดร้อนนั้นก็เพราะคนบ่ดีอยู่กับสังคม ปรารถนาจะหื้อคนเฮาได้ฟังธรรม เปื้อปรับปรุงจิตใจ๋หื้อเป๋นคนดีคนงาม แล้วเฮาอยู่ม่วน หนังสือพิมพ์ก็ดี วิทยุก็ดี ทีวีก็ดี ส่วนมาก 80% จะลงก้าสิ่งบ่ดี ก๊ายาบ้า ก๊าฝิ่น ก๊าเหล้า ก๊าอาวุธ สารพัดอย่าง เจ้าหน้าตี้ต้องเดือดร้อนกับคนบ่ดี จาวบ้านจาวเมืองก็เดือดร้อนเพราะคนบ่ดีอยู่กับสังคม ถ้าแต่ละคนเป๋นคนดีเหียแล้ว เหมือนกับอะไหล่รถ เครื่องยนต์รถ ถ้าส่วนใดส่วนนึ่ง อะไหล่ทุกชิ้นทุกอย่างเป๋นของใหม่ของดี เฮาใจ๊รถไปไหนก็เถิง บ่มีก๋านขลุกขลัก ถ้าอะไหล่ส่วนใดส่วนนึ่งมันบ่ดี ทำหื้อรถเสียก๋างต้าก๋างตาง อุปมาฉันใดเหมือนกับคนเฮาถ้าเป๋นคนดีเหียหมด อยู่กับสังคมอยู่กับโลก บ่ต้องสร้างอาวุธยุทโธภัณฑ์เนี่ยขึ้นมา ต่างคนต่างฮู้ธรรมะธัมโมกั๋นแล้ว จะอยู่กั๋นมีความสุข บ่โลภ บ่อำ บ่บิดอิจฉาต๋าร้อน บ่ชิงดีชิงเด่น บ่อาฆาตพยาบาทซึ่งกั๋นและกั๋น เป๋นต้น วันนี้ตุ๊ลุงจะได้นำเอากำโบราณ กำบ่าเก่าตี้มีป้อออกต้านได้แนะนำมาว่า หน้าไหว้หลังหลอก หมายความว่าจาใด แนะนำมาได้หลายวันแล้ว ตุ๊ลุงก๋ำลังนำเรื่องนิวรณ์ห้ามาเสนอ ถ้าเฮาจะเอาหน้าไหว้หลังหลอกมาอธิบาย มันจะเป๋นก๋านกั้นนิวรณ์ห้าไป วันนี้จะได้นำมาเสนอต๋ามความต้องก๋าน กำว่า หน้าไหว้หลังหลอกนี้ก็เป๋นตี้ฮู้กั๋นทั่วๆ ไปแล้วว่า ตัดสองหน้านี้ทำทีเป๋นไหว้เป๋นสา อ่อนน้อมคบยำนับถือเจื้อใดบ่เตื้อ พอตังหลังมาแล้ว เหมือนกับผี เหมือนกับสาง เล่าขวัญ ตังหน้านี่ดี ตังหลัง ลับหลังไปแล้ว เล่าขวัญ สองหน้าผัวนี่ดี พอลับหลังผัวแล้ว เล่าขวัญผัว สองหน้าเมียนี่ดี อย่างใดบ่เตื้อ กั๋วเมียบ่ชอบ พอลับหลังแล้วเล่าขวัญเมีย ตัดสองหน้าป้อหน้าแม่นี่ดี พอลับหลังไปแล้วเล่าขวัญป้อเล่าขวัญแม่ ตัดสองหน้าลูกนี่ดี อย่างใดบ่เตื้อ พอลับหลังลูกไปแล้วเล่าขวัญลูก สองหน้าเจ้าสองหน้านายนี่ อันอย่างใดบ่เตื้อ ป้อนกำอู้ หื้อเปิ้นเคารพนับถือ พอลับหลังไปแล้ว จี้หลัง เล่าขวัญเปิ้น คนเจื้อนี้ ในพระพุทธศาสนาเปิ้นว่าบ่ดีคบ คบไปแล้วเสียผล เสียผลประโยชน์ ดังนี้เป๋นต้น ใค่ได้อย่างของเปิ้นนี่ กิริยาอ่อนน้อม อย่างใดบ่เตื้อ พอได้มาแล้วไปแถมอย่าง บ่มีบุญบ่มีคุณหยังกับใผ แม้แต่ป้อแต่แม่แต่ครูบาอาจ๋ารย์ก็เล่าขวัญเปิ้น ตุ๊ลุงเกยไปได้ยินหลายเตื้อละ เพราะฉะนั้นคนเจื้อนี้นี่ ถ้าใผปะตี้ไหน อย่าไปคบหาสมาคมกับเปิ้น ถ้าคบไปแล้วจะเป๋นอันตรายกับตั๋วเอง บ่ดีคบหาสมาคม เปิ้นฮ้องว่า ตังหน้านี่ยกมือไหว้ ตังหลังนี่ลอกลิ้นใส่เปิ้น เจื้อใดบ่เตื้อ อันนี้ฮ้องว่า ตังหน้าไหว้ ตังหลังลอก คบหาสมาคมบ่ได้ เป๋นคนอกตัญญู บ่ฮู้จักบุญคุณของเปิ้น ดังนี้เป๋นต้น มีเรื่องเล่าเรื่องว่า มีคนผมบ่นัก อู้กั๋นง่ายๆ ว่าคนหัวล้านนี่เต๊อะ จูงงัวมาสองตั๋ว คนหน้าไหว้หลังลอกก็ยกคือขึ้นว่า พ่อผมดก วัวนี้ท่านจะเอาไปที่ไหน ผมบกปกไหล่ วัวนี้ท่านจะเอาไปที่ไหน คนหัวล้านได้ยินอย่างอั้นก็เลยว่าหมอนี้อู้ม่วน เอางัวหื้อไปเหียตึงสองตั๋ว เพราะมันอู้ม่วน จูงงัวได้งัวไปแล้ว สักกำนึ่งมีคนถามว่าได้งัวนี้จิกตี้ไหนมา มันก็ตอบว่าปู่หัวล้านเอาหื้อ คนตี้ได้ยินกำตอบก็เดินตางต่อไป ไปปะใส่คนหัวล้าน ถามว่าต้านเอางัวหื้อมันเยียะหยัง อินดูมัน มันอู้ม่วน บ่ใจ้หาม่วน ข้าถามมันแล้ว มันว่าปู่หัวล้านเอาหื้อ โอ้ ปู่หัวล้านก็โขด ก๋ำค้อนไปตวย ไล่จะบุบ แล้วจะเอางัวคืนมา พอไปใก้จะเถิง จะเงื้อไม้ค้อนบุบ หมอตี้ได้งัวก็บอกว่า พ่อเอ๋ย พ่อจ๋า พ่อมาทำไม อี้ คนหัวล้านได้ยินเขาใส่ ก็เลยเอาไม้เต๊ายื่นหื้อ ลูกเอ๋ย ลูกรัก ลูกลืมปะตัก พ่อเอาคืนมาให้ อันเนี้ย คนหน้าไหว้หลังหลอก ต่อหน้าดีต่อหลังฮ้าย คนชะนี้บ่ดีคบ ในตางพระพุทธศาสนาเปิ้นก็สอนไว้ว่า ตระกูลคนตี้บ่ควรดีคบ บ่ดีเข้าไปนั้น คือนึ่ง ต้อนฮับโดยความบ่เต็มใจ๋ เฮาไปหาเปิ้น เ ปิ้นมาหาเฮานี่เฮาต้อนฮับดี ไปหาเปิ้น เปิ้นเติ้นต้อนฮับด้วยความบ่เต๋มใจ๋ ในหลักนี้เปิ้นว่า บ่ใจ้เป๋นคนใจ๋เขี้ยนใจ๋ควาย อย่าไปไปแถมซ้ำ อันดับแรกเป๋นคนตี้บ่เต๋มใจ๋อยู่แล้ว เฮาไปแถมซ้ำฮ้ายเหลือเก่า อันนี้บ่ควรจะดีไปไปหา มีลูกศิษย์ของตุ๊ลุงคนนึ่ง เป๋นตุ๊เจ้ามาจากต่างประเทศ แล้วมาศึกษาเล่าเรียนในบ้านของเฮา เมืองของเฮา เมืองเจียงใหม่เนี่ย จ๋นจบปริญญาตรี มีภาษาอังกฤษเป๋นภาษาเอก ปฏิบัติธรรมดี แล้วเมื่อลุนปูนป๋ายมา ใค่สึก ใค่ลาสิกขา ไปปรึกษากับใผ เปิ้นก็บอกว่าต้านเนี่ยเป๋นพระตี้สงบเสงี่ยม ถ้าเป๋นไปได้นี่ควรจะอยู่ แล้วจ้วยกั๋นเผยแผ่ธรรมโดยภาษาอังกฤษ เปิ้นก็บ่ฟัง เปิ้นว่าเถิงคราวมันแล้ว ไม้ดีผ่า ป่าดีเผา ปี๋เดือนเฮาบ่เนาจะถ้า ก็เลยสึกไปแต๊ บ่กี่วันนี้มาไหว้ตุ๊ลุง สัมมาคารวะ ซื้อเครื่องไทยทาน มาคารวะ มาสระเกล้าดำหัว เพราะเกยอยู่ตี้นี่ก่อน แล้วย้ายไปอยู่ตี้อื่น เลยถามเปิ้นว่าเป๋นเจื๊อใดพ่อง สึกหาลาเพศไปแล้ว ยกมือไหว้ตุ๊ลุงปะลอบปะลอบ โอ้ หลวงพ่อเอ๋ย มันคนละเรื่องเลย คนละเรื่องเลย เปื้อนฝูงตี้เกยสนิทสนมกั๋น มีขนมแก่นเดียวแบ่งหื้อกั๋นกิ๋น กิ๋นขี้เขี้ยวกั๋น พอไปเถิงแล้ว อู้พ่อง บ่อู้พ่อง บ่เต๋มใจ๋ คล้ายๆ กับว่าเฮาสึกไปแล้ว กั๋วเฮาไปรบกวนตี้อยู่ตี้อาศัย กั๋วเฮาไปรบกวนอาหารก๋านกิ๋น กั๋วไปรบกวนเงินทอง ตุ๊ลุงก็เลยอธิบายหื้อเปิ้นในหลักของพระพุทธศาสนาว่า คนใดเฮาสังเกตผ่อ อู้ด้วยความบ่เต๋มอกบ่เต๋มใจ๋ อย่าไปไปแถมซ้ำ เตื้อนึ่งตุ๊ลุงไปได้บัตรแป๋งแว่นต๋า เพราะว่าเจ้าของร้านกับคนตี้เอาบัตรหื้อตุ๊ลุงเกยกั๋น สนิทกั๋น หื้อบัตรตุ๊ลุงไปเปื้อจะไปทำแว่นต๋าวัดสายต๋า ปรากฏว่าไปปะใส่เมียเปิ้น บ่ใจ้ผัวเปิ้น เข้าไปอู้จัดดีละ ว่าจะทำแว่นต๋า ตุ๊ลุงก็เลยเอาบัตรนั้นหื้อ ยื่นหื้อ บ่ากองหันบัตรนั้นแล้ว หน้าบูดหน้าบึ้ง บ่ชอบ เพราะว่าจะลดราคา ตุ๊ลุงก็เลยเปี่ยบัตรนั้นมาหายแสบ ไปวัดสายต๋าตี้อื่น เมื่อลูนมาคนตี้เป๋นโยม เป๋นคนตี้เอาบัตรหื้อตุ๊ลุงถามว่า เอาไปหรือยัง ตุ๊ลุงว่าบ่เอาไปแล้ว เพราะว่าหันคนตี้ต้อนฮับนั้น หน้าบูดหน้าบึ้ง กั๋วจะได้ก๋ำไรน้อย เฮาบ่ไปรบกวนเปิ้นแล้ว ตั้งหั้นมาบ่เข้าไปแถมซ้ำ อันนี้เป๋นต้นสังเกตกวยเน่อ ปี้น้องตังหลาย เปิ้นหื้อด้วยความเต๋มใจ๋กา บ่เต๋มใจ๋กา ต้อนฮับด้วยความบ่เต๋มอกเต๋มใจ๋ เฮาตึงฮู้ ด้วยความเต๋มใจ๋เฮาก็ฮู้ ถ้าคนใดอยากจะเป๋นคนดีกับบ้านกับเมืองตวยเปิ้น หื้อพยายามหลีกเลี่ยง ถ้าไปแล้วมันบ่ต้อนฮับเฮา เฮาฮู้เอาเอง ด้วยความบ่เต๋มอกบ่เต๋มใจ๋ อู้สัตย์อู้ขว้าง อู้คนนั้นอู้คนนี้ พยายามจะไปเข้าไปหา อันนี้ตี้นำมาเสนอ เปื้อหื้อต้านผู้ฟังตังหลายได้เข้าใจ๋ไว้ว่าเปิ้นบ่เต๋มใจ๋แล้ว ตี้จะต้อนฮับขับสู้กับเฮา ก็หื้อเปลี่ยนเหีย บ่ต้องไปง้อไปงอนกับคน คนจ๋ำพวกเนี้ยเป๋นคนตี้คบบ่ได้ ตี้เปิ้นคล้ายๆ กับว่าตี้เปิ้นว่าหน้าไหว้หลังหลอก ตังหน้านี่อย่างใดบ่เตื้อ ตังหลังนี่เล่าขวัญเปิ้น เป๋นคนเจื้อนี้บ่ดีคบหาสมาคม เป๋นคนตี้บ่น่าจะเอามาทำพันธุ์ ดังนี้เป๋นต้น บางทีนะ บ่าวกับสาว ไปปะใส่กั๋น ไปอู้กั๋น เปิ้นบ่ต้อนฮับ บ่ยินดีต้อนฮับ ก็ไปตื้อเปิ้นอยู่ เอาเข้า เอาเข้า จ๋นปอมีเรื่องมีราวกั๋น เฮาผ่อเอาเอง ถ้ามันบ่อะไรทำไมกับเฮา เฮาก็บ่ต้องอะไรทำไมกับมัน ถ้าเฮาไปตื้ออยู่อย่างอั้น มันจะดูแควนหัว มันจะเล่าหัวเฮา ผ่อตะกิดตะกาย ผ่อเรื่องผ่อราวกั๋น อันนี้พูดเถิงว่าคนเฮาธรรมดา แม้แต่เป๋นพระสงฆ์พระเจ้าก็เช่นเดียวกั๋น เปิ้นบ่ยินดีต้อนฮับ อย่าไป ไปหาเปิ้น อย่าไปรบกวนเปิ้น เปิ้นจะรำคาญ เสียตั๋วเฮายังบ่ปอ คนอื่นก็จะได้เสียไปด้วย ว่าตุ๊เจ้าในตางพระพุทธศาสนานี้เป๋นเจื้ออี้กู้คนกา ถ้าเป๋นเจื้ออี้แล้วจะเดือดร้อนเถิงคนอื่นตวย ครั้งเดียวเต้านั้น ต้อนฮับด้วยความบ่เต๋มใจ๋ เฮาก็บ่ต้องไป หมู่นี้เป๋นต้น จะไปเมตต๋าผาลมอะหยังก็ต๋ามเต๊อะ ตุ๊ลุงเกยโดนมาแล้ว เมื่อเป๋นตุ๊เจ้าหนุ่ม มีป้อออกบ้านเฮาเนี่ย แต่บ้านเก่าเปิ้นอยู่แถมติ้ง เปิ้นว่า เออ ตุ๊ไปตวยป้อน้อยไป ไปขอเมตต๋า บ้านเก่าตุ๊ลุงนี่มีคนปออยู่ปอกิ๋น ปาตุ๊ลุงไป โอ้ อู้ไปอู้มา อู้เถิงเรื่องก๋านก่อสร้าง ธัมโม สังโฆ เหียเต๊อะ บ่น่าจะได้ยินจากกำอย่างอี้มา ว่าบ่มีเงินไปสร้างมันนี่หยัง เนี่ย ทั้งๆ ตี้ตุ๊ลุงก็บ่ใค่ไป ป้อน้อยเปิ้นจวนไป ตั้งแต่หั้นมาตุ๊ลุงตึงบ่ไปขอของใผแถมซ้ำ จะขอก็หื้อคนอื่นขอ ถ้าเฮาขอแล้วได้ยังแควนหน้อย บ่ได้ตวยแถมว่ากำบ่ดีบ่ดักตวยแถม หื้อฮู้เอาคนเดียว จะขอเมตต๋าผาลมหยังกับใผ ไปบ้านใผบ่ยินดีต้อนฮับขับสู้ อย่าไปไปหาเปิ้นแถมซ้ำ ปี้ก็จ้าง น้องก็จ้าง บ่ต้องไปขอกั๋นแล้ว แต่ว่าอย่างอื่นนี้ก็ปอจะอู้ได้ คบหาสมาคมกั๋นอย่างเก่าอย่างเดิม เรื่องเฮาไปแล้วบ่ยินดีต้อนฮับ บางทีน้องไปหาปี้ เออ เป๋นว่าผัวเปิ้นบ่ชอบ อู้สัตย์อู้ขว้าง น้องไปหาปี้ เป๋นว่าเมียเปิ้นหน้างอคอหัก อันเนี้ยมันบ่น่าจะไปขอความร่วมมือแถมซ้ำ หมู่นี้เป๋นต้น อันนี้เป๋นมารยาท มันเข้ากับตี้ว่าหน้าไหว้หลังหลอก หรือว่าคนตี้บ่ควรดีไปใก้เปิ้นแถมซ้ำ นั้นก็คือคนตี้ไปหาแล้วบ่ยินดีต้อนฮับขับสู้ หน้าแป๊ดเข้าคือเข้าแป๋ปู้น เฮาฮู้คนเดียวของเหล่านี้ เพราะไปแล้วจะไปรบกวนเปิ้น เปิ้นมา เฮาควรต้อนฮับเปิ้นเต๋มตี้ เฮาไปเปิ้นบ่ต้อนฮับเฮาจ้างมัน อย่าไปเคียดไปแค้นอะหยังกับกั๋น สู้ได้สู้ไป อันนี้ ว่าเถิงคนตี้บ่ยินดีต้อนฮับ กำนันผู้ใหญ่บ้านประกาศว่าจะจ้วยเหลือจาวบ้าน พอไปปรึกษาเรื่องราวต่างๆ หน้างอคอหักก็อย่าไปไปแถมซ้ำ ถ้าจะไปปรึกษาก็ไปปรึกษากับกำนันปู้น ถ้าผู้ใหญ่บ้านเป๋นคนเจื้ออี้ ไปปรึกษากับกำนัน กำนันยังอยู่อย่างเก่าอยู่ เหมือนกับผู้ใหญ่บ้านไปปรึกษากับนายอำเภอปู้น ถ้าเมื่อโลนมา เขาว่าข้ามหัวนายก๋ายหัวล่าม ตี้นี่ยังบ่ปรึกษา ไปปรึกษาหยังกับแคว่นปู้น เฮาก็จะได้ตอบง่ายๆ ว่าไปปรึกษาแล้ว เป๋นหน้างอคอหักเข้าใส่ อู้บ่ม่วนเข้าใส่ ไปปรึกษากับกำนัน กำนันบ่ว่าจะใด ไปปรึกษากับนายอำเภอ ถ้ากำนันว่า เฮาก็ต้องตอบว่าอย่างเอี้ย ไปปรึกษาแล้ว เป๋นหน้างอคอหักเข้าใส่ บ่ยินดีจะต้อนฮับเฮา ขอบอกหื้อปี้หื้อน้องได้ฮับทราบเหีย คนเฮานี้มันบ่เหมือนกั๋น เมื่อมีส่วนได้มีผลประโยชน์นี้เอาเต็มตี้ อย่างใดบ่เตื้อเต้าใดเต้ากั๋น พอบ่ได้ผลประโยชน์แล้ว ปิ้นป๊อกปิ้นแป๊กไปแถมอย่าง เหมือนกับตี้ตุ๊ลุงว่า ป้อน้อยแนะนำไปขอเมตต๋าสตางค์ ไปสร้างกุฏิ ฐานะของเปิ้นนี้บ่ใจ้จะหื้อเต้าตี้เฮาได้ หื้อน้อยเดียว หื้อโดยแบบเสียบ่ได้ ตี้ไปตี้อื่นนี้เปิ้นจกสตางค์มาใส่ขันดอกตวยแถม เก็บดอกมาแถม แล้วเอามาเกณฑ์ เอาปอนตวยแถมซ้ำ อันนี้จะปอนปอนหื้อบ่เอา อย่างเงี้ย เฮาตึงบ่ถามหาเต้าเปิ้นต๋ายไป เฮายังบ่ต๋ายเตื้อ อันนี้เป๋นกำใหม่ๆ ฝากปี้น้องตังหลายไว้ หื้อพินิจพิจารณา เพราะเฮาอยากจะเป๋นคนดี ไปเจอคนบ่ดี ไปตื้อเข้าใส่แถม หมู่นี้เป๋นต้น และแถมอย่างนึ่ง คนใดควรตี้จะต้อนฮับ คนใดตี้บ่ควรต้อนฮับ มันมีหลายอย่าง เฮาได้พิจารณาเหียก่อน เมื่อบ่กี่วันนี้มีลูกศิษย์คนนึ่งมานั่งอู้หื้อฟัง ตุ๊เจ้าจากต่างประเทศ อู้กำเมือง อู้กำไทยก็บ่ฮู้เรื่อง เปิ้นบอกว่า มาจาใดก็บ่ฮู้ ก็ฟั่งไปแจ้งตำรวจ ตำรวจมายับไปโฮงพัก ปรากฏว่ามีลูกน้องของเจ๊คนเนี้ยไปบอก เจ๊คนนี้ก็ฟั่งมาหาตุ๊เจ้าตี้สถานีตำรวจ ถามได้ใจ๋ความว่ามาจากเมืองจีน อยากจะมาเที่ยวเมืองไทย เฮาก็อู้เปิ้นว่า บ่ใจ้แต๊ก้า ตุ๊เจ้าแต๊ก้า ตุ๊เจ้าแต๊ แล้วเปิ้นว่าเวลานี้ยังบ่จ๋ำพรรษา เปิ้นก็ว่า โอ้ เปิ้นไท้จะบ่มีพรรษาพรรเสอหยังก้า ถามได้ใจ๋ความว่าข้าวก็บ่ได้กิ๋น ยังบ่ปอสตางค์ตี้จะปิ๊กเมืองจีน บ่กุ้มยังแถมตะอั้นตะอี้บาท เจ๊คนนั้นก็เลยจกหื้อเปิ้น ว่าหัวหน้าค่อยมาแถมเน่อ ส่ายหัวมนลุก ลุก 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 ส่ายหัวมนแก๊ดบ่มาแถมซ้ำ อันนี้ก็ไปแถมอย่าง เมื่อหันเหตุก๋ารณ์ตี้มันบ่ชอบมาพากล ก็ต้องไปเปิ้งตำรวจ เปิ้งปะอาศัยกับเปิ้น ตระกูลตี้บ่ควรจะเข้าไปหา บ่ควรคบหาสมาคมเนี่ย ตึงหมดกั๋นมีเก้าข้อตวยกั๋น วันนี้ตุ๊ลุงนำมาเสนอข้อเดียว คือข้อตี้นึ่ง ต้อนฮับด้วยความบ่เต็มใจ๋ เฮาตึงฮู้คนเดียว อันนี้อย่าไปไปหาแถมซ้ำ หนตางขึ้นภูเขาบ่ใจ้มีหนตางเดียว ก้อยพยายามไป ถ้ามาบ่ชอบมาพากลนั้น อันนี้เฮาบ่ว่า มาขอหื้อไปแล้วเตื้อนึ่ง เตื้อตี้สองมาแถมเมาะ เตื้อตี้สามมาแถมเมาะ อย่างเอี้ย มันบ่ชอบมาพากลแล้ว เอาของเฮาไปเยียะหยังบ่ฮู้ หมู่นี้ก็ควรพิจารณาเอาเองเน่อ สงเคราะห์กาบ่สงเคราะห์กา อันนี้เฮาอู้สำหรับคนตี้ต้องก๋านความดี ไปหาเปิ้นแล้วเปิ้นบ่ยินดีต้อนฮับ ต้อนฮับด้วยความบ่เต็มอกบ่เต็มใจ๋ ก็พยายามหลีกเลี่ยง จะไปหลายเตื้อ เปิ้นจะจังหัว บ่าเดี่ยวนี้ได้นำกำมาเสนอ กำว่าหน้าไหว้หลังหลอก กับว่าตระกูลผู้บ่ควรดีคบหาสมาคม ตระกูลผู้บ่ดีไป อย่าไป 6 โมงเกิ่งป๋ายแล้ว ขอโต้ษเน่อ ท่านผู้ฟังตี้โทรมาตะกี้ ก่ำลังอู้อยู่ โทรมาแถมเต๊อะ ฮัลโหล ลุกเน่อ ไหว้สาครับ ถามปัญหาครับ นักเรียนนักศึกษา ตี้เฮียนสำเร็จก็มี ตี้เฮียนบ่สำเร็จก็มี เพราะขาดคุณธรรมข้อไหน หลักพุทธศาสนาครับ ยินดีเน่อ ปัญหาข้อแรกนี่ว่า นักเรียนนักศึกษา ตี้เฮียนบ่สำเร็จ เพราะขาดคุณธรรมอะหยัง ตี้เฮียนสำเร็จ เพราะคุณธรรมอะหยัง ใผได้ตอบมาเน่อ ตี้เฮียนสำเร็จ เพราะมีคุณธรรมอะหยัง ตี้เฮียนบ่สำเร็จ เพราะขาดคุณธรรมอะหยัง ใผได้ตอบมาเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้ว ลุกเน่อ ลุก ลุก ลุกจากตี้นอนเหียเน่อ ฮัลโหล เจ้า โอ้ วันนี้ฟังไปไหน ฮะ ไหว้พระต๋อน อันบ่ได้ยินที เฮ้ย กำเดียวก่อนเน่อ ก๋านไหว้พระอะ ไหว้จะใดก่อ สุปฏิบ่ได้สักกำเจ้า เอาสองต๋อนเหียแต๊ วันเนี้ย เจ้า ฟังไปไหน เอาไปไหนโล สุปฏิปันโนบ่ได้ว่าสักกำ เจ้า เอา อันนี้ดอนแก้วเน่อเจ้า ดอนแก้วกา เจ้า จ๋ำใบ้จ๋ำบอด ว่าเอาเหียคนเดียวเน่อ เจ้า บ่ฟังไปไหน วันนี้ วันเสาร์ ว่า อันหยังใด อันกา เอ้า คนเฒ่าเนาะ ผมบอกคำ พูดคำนะเจ้า 40 ลืมหน้า 50 ลืมหลัง อันกา แม่บัวคำ แม่บัวคำกา เจ้า เจริญพร ยินดีเน่อ ตี้โทรมาตะกี้นะกา เจ้า ขออภัยเน่อ เจ้า สุปฏิบ่ได้ว่าสักกำ เจ้า ว่าคนเดียวเหรอ ว่าคนเดียวเต๊อะเนาะ เจ้า อภัยกั๋นพ่อง 40 ลืมหน้า 50 ลืมหลัง อันนี้ 73 แล้ว ลืมตึงหน้าตึงหลัง ยินดีเน่อ เจ้า ยินดีตี้ตักเตื๋อนมา โอ้ ยินดีมากๆ เน่อ เอ้า ใผได้ตอบมาเน่อ ผู้ตี้เฮียนสำเร็จเพราะมีคุณธรรมอะไร เรียนไม่สำเร็จเพราะขาดคุณธรรมอะไร ใผได้ตอบมาเจ้าๆ เน่อ ฮัลโหล กราบนมัสการเจ้าตุ๊ลุงเจ้า เจริญพร ดอนใจป่าแดดนะเจ้า ฮะ ดอนใจป่าแดดนะเจ้า ดอนใจป่าแดด เจ้า บ่ได้โทรมาหาตุ๊ลุงตั้งเมินแล้วนะเจ้า เนาะ ฟังตุ๊ลุงตึงวันนะเจ้า อ๋อ ฟังตึงวัน เจ้า วันนี้ ตอบปัญหาตี้วันตะวาเจ้า ตี้ว่าปัญญาเกิดได้อย่างไรอะเจ้า เจ้า จะตอบปัญหาว่า เกิดเมื่อรู้ว่ามีตุ๊กข์อะเจ้า ปัญญาเกิด ฮู้ว่ามีตุ๊กข์แต่บ่เป๋นตุ๊กข์อะเจ้า แม่นก่อหาเจ้า บ่ใจ้หรอ จ้า ปัญญาจะเกิดได้ เมื่อรู้ธรรมอะเจ้า รู้ว่ามีตุ๊กข์แต่บ่เป๋นตุ๊กข์อะเจ้า บ่ใจ้ กะเจ้า ปัญญาเกิดเพราะว่าสูตมยปัญญา กะเจ้า เพราะก๋านฟังก๋านผ่อ จินตามยปัญญา เพราะก๋านจินตนาการ กึ๊ดเอา อ๋อ ภาวนามยปัญญา ปัญญาเกิดเพราะว่านั่งภาวนา นั่งภาวนา เออ เจ้า สูตมยปัญญา จินตามยปัญญา ภาวนามยปัญญา กะเจ้า เจริญพร เจ้า อันนี้ก็ถูกเหมือนกั๋น แต่มันถูกสั้นๆ อันนี้ เนาะ เป๋นเรียกว่าฮู้ตุ๊ก เจ้า ถ้ามันเกิดขึ้นมา เฮาจะฮู้ เจ้า ถ้าบ่เกิดขึ้นมาบ่ฮู้ ตุ๊กด้วยปัญญา เออ เจ้า อันนี้ตอบสั้นๆ นะเจ้า เจริญพร เจ้า เออ เออ เจริญพร ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาหลวงพ่อครับ เออ บุคคลที่รวยในปัจจุบันนี้ รวยด้วยความสุจริต เพราะประกอบด้วยธรรมอะหยัง เออ ในตางหลักพุทธศาสนาครับ ครับ ครับ ข้อแรกยังตอบบ่ได้เตื้อ ว่าคนตี้สอบตกเพราะขาดคุณธรรมอะหยัง เฮียนบ่จบเพราะขาดคุณธรรมอะหยัง ตี้รวยปัจจุบันเพราะมีธรรมอะหยัง ฮัลโหล นมัสการเจ้า เออ ตอบข้อนึ่งอะเจ้า ข้อนึ่ง เพราะอะหยัง เพราะอันมีนิวรณ์มากั้นนะเจ้า เพราะมีนิวรณ์มากั้น เจ้า จึงสอบบ่ได้ ข้อ บ่เฮียน ตี้นึ่งอะเจ้า กามฉันท์พอใจ๋ เออ รักใคร่ในอารมณ์ตี้ ตี้ชอบใจ๋ ชอบเจ้า เออ ในรูปรสกลิ่นเสียงเนี่ยเจ้า บ่ฮู้ว่าถูกก่อ เพราะว่ามีนิวรณ์เข้ามากั้น จึงบ่เฮียนบ่จบ ตี้เฮียนจบเหรอ ตี้เฮียน ตี้เฮียนจบ เพราะว่ามีธรรมอะหยัง มีอะหยัง อิทธิหยัง อ๋อ อิทธิโอตตัปปะก็เจ้า บ่ใจ้ อ๋อ อิทธิบาทสี่ อ๋อ เจ้า ทำเครื่องให้สำเร็จ อ๋อ เจ้า เออ อิทธิบาทสี่ เจ้า เจริญพรเน่อ เจ้า นมัสการ เออ เจ้า เจริญพร อิทธิบาทสี่ ตี้คนรวยปัจจุบันนี้ โดยแบบมีศีลมีธรรม เพราะมีธรรมอะหยัง จึงร่ำรวยมั่งมีศรีสุข ฮัลโหล ฮัลโหล ได้ยินแล้ว นี่ล่ะ ฮะ ถามปัญหาตุ๊ลุง เออ ถามปัญหา เออ ถามว่าจะใด ตุ๊หนุ่มกิ๋นเหล้า ตุ๊เฒ่าตี๋งัวต๋าย อันใดจะเป๋นบาปครับ โอ้ ตุ๊หนุ่มกิ๋นเหล้าเป๋นบาป ตุ๊เจ้า ตุ๊เฒ่าตี๋งัวต๋าย มันตี๋ก๋อง หนังก๋องแล้วมันแห้งไปเหียแล้ว ตุ๊หนุ่มเป๋นบาปเฮ้ย ตุ๊เฒ่าบ่เป๋น ครับ ถูกก่อ ครับ ถูกก่อ ถูกแล้วครับ ปัญหาลุกตี้ไหนมานี่ ลุกป่าลานนะครับ ป่าลานไหน ป่าลานสองแควนะครับ สองแควจอมตองปู๊น ครับ ดอยหล่อครับ ฮะ กิ่งดอยหล่อครับ อ๋อ กิ่งดอยหล่อ ถูก ครับ ถูกก่อ ถูกครับ เออ บังอาจ ถามใผบ่ถาม มาถามตุ๊ลุงทอง เออ เจริญพร ครับ ไหว้สาครับ ถามปัญหาครับ เออ บ่มีขา มีแต่ตี๋น บินบ่ได้ เป๋นของใจ๊แม่ญิงครับ เออ บ่มีขา มีแต่ตี๋น บินบ่ได้ บินบ่ได้ครับ เป๋นของใจ๊แม่ญิงทำ เออ อะหยังอ้อ บ่มีขา มีแต่ตี๋น บินบ่ได้ มี เป๋นของใจ๊แม่ญิงทำ เออ ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เจริญพร ตะกี้ฟังตุ๊ลุงเล่าเรื่องหน้าไหว้หลังหลอกเนาะ เออ มันมีแหมกำนะ มันว่า ไอ้หยัง กำโบราณตี้เปิ้นว่า เปิ้งปี้ เจ็บต๊อง เปิ้งน้องเจ็บใจ๋เนาะ เออ มันตึงมาต๋ามฮาน่ะเนาะ คืออย่างใด อย่างตุ๊เจ้าเปิ้นอู้นะ ตนเป๋นตี้พึ่งแห่งตนน่ะ ดีตี้สุดเนาะ เออ มันอู้ยากเนาะตุ๊ลุงเนาะ แม่น คนสมัยนี้นะ มันจะเปิ้งกั๋นด้วยความบริสุทธิ์ใจ๋ มันหายากเนาะ เออ บ่ว่าปี้น้อง บ่ว่าเพื่อนบ้าน เอา บ่ว่าสมัยไหน เจ้า พระพุทธเจ้าเปิ้นว่า อัตตาหิ อัตตโน นาโถ เจ้า เอาเป๋นตี้พึ่งของตน เป๋นตี้พึ่งตน ทำตั๋วเฮาหื้อดีนะเนาะ เออ หื้อดีตี้สุด บ่เบียดเบียนใผ บ่เดือดร้อนใผเนาะ มีฐานะอย่างใดก็อยู่กั๋นไปอั้น จ้วยกั๋นฮิจ้วยกั๋นหา ทำหื้อมันดีขึ้น ดีขึ้นแล้วเนาะ เออ บ่สร้างความเดือดร้อนหื้อใผนะเนาะ เออ เจ้า ตุ๊ลุงสบายดีเจ้า เออ สบายดีเฮ้ย เจ้า เออ ขอหื้อตุ๊ลุงหายเจ็บหายป่วยจากโรคภัยไข้เจ็บทั้งปวงเน่อ สาธุ เจ้า เออ แข็งแรงดีนะเจ้า บ้านทวีโชคเจ้า ฮะ ทวีโชค เจ้า ตี้ไปหาตุ๊ลุงเมื่อเข้าพรรษาเจ้า เออ บ้านทวีโชคเนาะ เจ้า ยินดีเน่อ เจ้า ขอตุ๊ลุงแข็งแรงดีนะเจ้า เจ้า หื้อเอาธรรมกำสอนตางศาสนาไว้เป๋นตี้เปิ้งนักๆ คนเฮาจะได้สำนึกตั๋ว บ่ได้เปิ้งคนอื่นนักเต้าใด ฮัลโหล กราบนมัสการเจ้า เออ ดอยป่าโคง ฮะ ใค่ถามหน้อย เออ ถามมาแหละ ถามว่า เวลาเฮาไปใส่บาตรวันศีลเนี่ย แล้วเฮาบ่ได้เอาปอนใส่บาตรเสร็จแล้วจะเป๋นได้พ่องเจ้า บ่เป๋นหยัง จ้ะ บ่เป๋นหยังเน่อ ก็ว่า เออ บ่ดี เออ ได้นะ เออ บางทีก็ มา กิจธุระจ๋ำเป๋นเนาะ เออ มาหยาดน้ำตี้บ้านเหียเน่อ เจ้า ถ้าตันก็หยาดน้ำตี้บ้านเหีย เจ้า เออ กราบนมัสการ เจ้า บ่เป๋นหยัง ดีกู้อย่าง ไปใส่บาตรตวย ฮับปอนตวยก็ดี บ่ได้ฮับเฮาฟั่งก็ดี ฮัลโหล ฮัลโหล นมัสการครับตุ๊ลุง ครับ จะถามปัญหาครับ เออ ตุ๊ลุงลองร้องเพลงก่อนละครับ ร้องเพลง ครับ เออ ตุ๊เจ้าเปิ้นเตสน์วันนั้น กลุ่มหนุ่มสาว เปิ้นว่าจะไปสนับสนุนมันเน่อ จะไป เอาน้อยเดียวครับ เออ ปัญหา ครับ ฮ้องเพลงหยังอ่ะ เพลงหยังตี้ตุ๊ลุงจังฮ้องนะครับ เออ ได้กู้เพลงอะ เอาเพลง ร้องมาเพลงครับ โอ้ ไปเอาตุ๊เจ้าผิดวินัย ผิดศีล เอาหัวมันน้อยเดียวครับ เอาหัวมันน้อยเดียว เออ อะหยังฮะ กึ๊ดหาบ่ได้ บอกเพลงมาอ่ะ จะฮ้องหื้อฟัง เพลงสุรพลครับ เออ ผ้าผ่อนเม็ดไม่กี่สตางค์ ทำไมน้องนางขี้เหนียวจังเลย พอแล้วครับ แล้วใผเป๋นคนฮ้องครับ สุรพล บ่ได้ถามตุ๊ลุงครับ เออ ใผตอบก็ได้ครับ เออ โอ้ เล่นจอบกั๋นอย่างอี้ เอาเสียเนื้อเสียตั๋วหมดฮะ แล้วอะหยังแถม มีแต่อี้แล้วครับ ฮะ มีแต่อี้แล้วครับ เออ ยินดีเน่อ ครับ ครับ ตี้จุตุ๊ลุงฮ้องเพลงนะ ครับ เออ เออ ใผเป๋นคนฮ้อง ใผเป๋นคนฮ้อง ใผได้ตอบมาเน่อ เจ้าของเปิ้นก่ำลังฟังอยู่ ฮัลโหล รอคิวตั้งเมินเน่อ ตุ๊ลุงไหว้สา เออ ฟังวิทยุไปตวย เพื่อจะตอบปัญหาอันของปางม่วงตั้งข้อหนึ่งมาแล้ว มันได้ เออ ตอบสักกำ เออ โทรศัพท์มันตึงบ่ยอมเข้าเลย เออ ข้อหนึ่งตี้ปี้บรรเย็นตอบไปนั้น รายละเอียดมันฉันทะวิริยะ จิตตวิมังสาเนาะ อิทธิบาทสี่เนาะ เจ้า นะ สี่ข้อครบเลย ถ้าใผตอบได้คงเป๋นข้อนี้นะ แล้วข้อต่อมานี่คงจะเป๋นอุอากาสะคาถา เศรษฐี อุฏฐานะสัมปทา เจ้า อารักขาสัมปทา เจ้า กัลยาณมิตรตา เจ้า สมชีวิตา แล้วข้อตี้ว่ามีตี๋นยังบินได้อย่างเนาะ อันนี้บ่ฮู้ ตุ๊เจ้าไปกุมข้าว ฮะ ไปบิณฑบาต อ๋อ บ่มีปีกแล้วบินได้ บิณฑบาต อ๋อ เออ นี่กะ เอ้า มาถามตุ๊ลุง ขี้ปะติ๋ว บังอาจ เจ้า บิณฑบาต เออ เจ้า บิณฑบาต อ๋อ เออ มีขา บ่มีปีก บินได้เอี้ย เออ มีขาสองขาแต่เนาะ เออ ขาบาท เจ้า เออ บ่มีปีกแล้วบินได้อะ ง่ายมันจะต๋าย ตะกี้เปิ้นจุ อันตุ๊ลุงฮ้องเพลงจั๊ดเดียเนาะ เออ ยังบ่ฮ้องเพลงเซียมซี แล้วฮู้ก่อว่าเป๋นเพลงใผ สุรพลเนี่ย เออ ถูกต้อง ฟังสถานีนี้แล้ว ถ้าเพลงเก่าๆ นี่ตอบได้อยู่แล้ว เดี๋ยวจะถามต่อก็แล้วกัน เซียมซีเสียงรักเนี่ยใผฮ้องอ่ะ เซียมซีเสียงรัก ใผฮ้องเนาะ เจ้า หื้อคนอื่นตอบเนาะ เจ้า เออ เจริญพร เออ ม่วนอกม่วนใจ๋เน่อ กับปี้น้องวงศาคณาญาติ ม่วนใจ๋ไปกับคุณธรรม ฮัลโหล ฮัลโหล เออ ก็ถามปัญหาครับ เออ มีบ่ได้กิ๋น ต้องมีได้กิ๋น หยังอ้อ ซองสุบปากม้า สบปากงัว ถูกต้องก่อ ถูกต้องครับ บังอาจ บังอาจ มีบ่ได้กิ๋นเนาะ เออ ซองสุบปากงัว งัวต่าง มีบ่ได้กิ๋นหยังสักอย่าง ฮัลโหล บ่ถูกครับ ตุ๊ลุง ตี้ว่าอันสุรพลฮ้องอะ เออ ใผเป๋นคนฮ้องอ่ะ ก็ตุ๊ลุงมันก็เป๋นคนฮ้อง โอ้ เสียเนื้อเสียตั๋วหมดเว้ย กำเดียวเปิ้นเล่าหัว ตุ๊ลุงชอบเหรอ ครับ ผ้าผ่อนเม็ดบ่กี่สตางค์อะ ทำไมน้องนางขี้เหนียวจังเลยอะ เนาะ ครับ โอ้ ไปอะหยังล้ำเหลือ ซื้อมานุ่งดีๆ ก่ะ ไปเปิดหั้นเปิดนี่หื้อเปิ้นหัน เจริญพรเน่อ ครับ เออ ตุ๊ลุงเป๋นคนฮ้อง เอ้า โอเค โอเค ม่วนอกม่วนใจ๋ไปกับเสียงธรรมะเน่อ เมื่อเจ๊าวันนี้ วันเสาร์ เอากั๋นเต็มตี้เลย ฮัลโหล ฮัลโหล ไหว้สาบาตาตุ๊ลุงครับ เอ้า เจริญพร ไหว้สาบาตาตุ๊ลุงครับ เออ โอ้ ไหว้ พระมงคลครับ วัดปางกองครับ สันกอง ครับ วัดปางกอง ตำบลห้วยแก้ว กิ่งอำเภอแม่ออนนะครับ อ๋อ แม่ออนปู๊นกา ครับ เป๋นตุ๊เจ้าแหละ เป๋นตุ๊เจ้าครับ โอ้ ได้ยินเผียปู๊น ครับ โอ้ ได้ยินเสียงผมฟังทุกวันนะครับ เออ อั้นกา ครับ โอ้ ผม โอ้ มันมีปีติเนาะ เออ เมื่อผมบวชใหม่ๆ อะ เข้ากรรมวัด อัน เข้ากรรมไปเฮียวัดปางกองอะ ตุ๊ลุง เออ ศรัทธาญาติโยมเขานิมนต์มาเตสน์ โอ้ นี้อย่างน่ะ โอ้ ตี้มีครูบาเฒ่านะ ครับ ครับ นั่นแหละครับ โอ้ จ๋ำได้ละ สันกอง ห้วยแก้ว อ๋อ เดี๋ยวนี้เปิ้นอายุ 95 แล้วครับ โอ้ กว่า อยู่กับเปิ้นสององค์เนี่ยครับ เออ เออ เอาเข้าบ้านออกบ้านเหมือนกั๋นนะครับ โอ้ ใจ๋ดีเน่อ ครูบานะ ถ้าเปิ้นแข็งแรงนะนี่นะ เออ ครับ แข็งแรงกั๋นดีอะ โอ้ อุปถากเปิ้นเน่อ ครับ หาไหนบ่ได้ละ โอ้ ครับ ครับ ผมก็บ่จ้างอี้ได้เนาะ เมื่ออั้นครูบาล่าเปิ้นไปตานตวยเนาะ ครับ บาล่าต๋าทิพย์นะ ครับ สตางค์มีในย่ามเต้าใดจกหื้อครูบาสันกองหมดอะ อ๋อ เออ โอ้ ตุ๊ลุง ครับ ซึ้งใจ๋ปุ้นเฒ่า เปิ้นเป๋นอุปัชฌายะของเปิ้นเนาะ อ๋อ ไง ครับ เออ อุปัชฌายะของหลวงพ่อนาคอะ ของครูบา ครูบาล่านะ ครับ โอ้ย อ๋อ ปาง ต๋อนแรกผมว่าจะบวชอันตี้ครูบาเนาะ เออ พอดีเปิ้นมรณภาพเนี่ย ผมก็เลยมาบวชอยู่ตวยเปิ้นเนี่ย เออ เออ แล้วก็ตุ๊ลุงฮ้องเพลงเมื่อกี้เป๋นฮ้องธรรมะเนาะ ฮะ เป๋น ก่อนหน้าก็ ฮ้องเพลงธรรมะ เออ เป๋นธรรมะ ครับ เป๋นธรรมะ โอ้ ฟัง ม่วนนะเพลงนี้นะ เออ คือคติสอนใจ๋ครับ เออ ท่านหมู่ ผ้าเปลือะเปลือะเต๋อบันเอามานุ่งเนาะ เออ หมู่โยมปี้โยมน้องเนาะ เออ เออ อันเนี้ย อย่างอันนักเรียนถามผมเนี่ย ตุ๊ลุง เปิ้นนุ่งว่าแม่นเนี่ย ตุ๊ลุงหันอยู่ไหน ตุ๊ลุงหันว่าเป๋นของบ่เตี้ยงนี่เนาะ เออ เออ เขาเข้าใจ๋ เออ อันเนี้ยครับ แต่เนี่ยครับ โอ้ เฝ้าครูบาเน่อ ครับ ครับ ยินดีตวย ครับ ขอบคุณ ตุ๊ลุง ครับ ใค่ไป ผู้เฒ่าไปบ่ได้ละ โอ้ ว่างมาเยี่ยมตั้งแต่ตุ๊ลุงเน่อ เออ ใค่ไหว้ครูบานะ ครับ ป๊อกล็อก ป๊อกล็อก โอ้ ตุ๊ลุงจ๋ำได้อยู่ จ๋ำได้ดีเนาะ จ๋ำได้ดีอยู่ ครับ ครับ เออ ครับ ผมไม่ได้ยินเสียงสังขารของตุ๊ลุงเนาะ โอ้ ขอตุ๊ลุงพักผ่อนนักๆ เน่อ เออ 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 แล้วก็ออกรายการอย่างเงี้ยครับ เออ พร้อมกั๋นนี่ขอไหว้ครูบาตวยเน่อ ครับ ขอบคุณ ครูบา ครับ ครูบาหยังก็จื้อเปิ้นน่ะ ครูบาอธิการสิงห์แก้วครับ เออ อินแก้ว สิงห์แก้วครับ เออ สิงห์แก้วเนาะ ครับ ครูบาสิงห์แก้ว โอ้ อาภากโมครับ ครับ ขอไหว้สาครูบาเน่อ อายุยืนนักๆ เน่อ ครับ ขอบคุณครับ ครับ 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 ไหว้สา เออ ใผต้องก๋านอู้ตวยตุ๊ลุงอู้มาเน่อ ตุ๊ลุงทอง ต๋นเก่านะ ต๋นตี้เตศน์จุจกแต่ก่อนนะ ฮัลโหล ครับ ไหว้สาครับ เออ กระดูกอะหยังตี้อยู่บนหลังคา แล้วก็ตอบตะกี้ว่า เซียมซีเสี่ยงหลักนั่น จากเสียงร้องของสมยศ ทัศนพันธ์ เออ เซียมซีเสี่ยงหลักเป๋นเสียงร้องของสมยศ ทัศนพันธ์ กระดูกอะหยังตี้อยู่หลังคา ดูกอะหยังตี้อยู่หลังคา ดูกอะไรเอ่ยที่อยู่หลังคา เอ้า ตอบมาเน่อ แล้วก่ำลังตุ๊ลุงจะย้างละ ดูกอะหยังตี้อยู่หลังคา ฮัลโหล ฮัลโหล จุกั๋นเหียก้า โอ้ นมัสการเจ้า โอ้ เสียงก้อย เอ้า แฮงๆ นั่นก่ะ ขันแก้วนั่นละก่ะ เออ แม่ขันแก้ว สันปูเลย สันปูเลย เนาะ ฮะ เจ้า ดูกก้านก่ะ อยู่ เออ เออ ดูกก้าน เปิ้นเอาใผคาเนาะ กิ๋นมันได้ ฮะ มันยังบ่กิ๋นมันน่ะก่ะ เออ ดูกหมาบ่กิ๋น กิ๋นกับพวกอย่างเดียวอะเนาะ เออ เจ้า ดูกก้านใผคาใผต่องตึงเนาะ เจ้า ถูกต้องแล้วครับ แม่ขันแก้วอารมณ์ดีเนาะ โอ้ ดีแต๊แม่ขันแก้ว เออ ดูกตี้อยู่บนหลังคา ดูกก้าน ดูกหมาบ่กิ๋นก็ดูกก้าน ฮัลโหล ไหว้สาครับตุ๊ลุง โอ้ ผมใค่ถามว่าควายตี้เปิ้นไถ่ถอนจีวิตนะ เออ แล้วมันเอาไปเลี้ยงได้ 2 ปี๋ มันบ่มานเนี่ย แล้วเอาขาย ขายแล้วซื้องัวมา ไม่ถูกต้องก่อฮะ เออ เนาะ เนี่ยจะได้ดีฮะ เออ เนาะ ตุ๊ลุงกั๋วเปิ้นเอาไปฆ่าเนี่ย เดี๋ยวนี้ ต๋อนนั้นน่ะ เออ ครับ แล้วซื้องัวมาแตนเนี่ย เออ ควายมันต้องถูกเป๋นค่าแล้วเนาะ เออ น่ากะกั๋วเป๋นจิ๊นไปเหียนี่ เออ พิจารณาเอาเองเน่อ ครับ ครับ โอ้ หื้อตุ๊ลุงตอบบ่ได้เฮ้ย ถ้าใค่เจริญรุ่งเรืองนี่ก็ถูกละ ซื้องัวมาลูกมันจะได้ออกนัก ครับ ถ้าอู้ต๋ามเจริญรุ่งเรืองในทรัพย์สมบัติวัตถุนิยมนะ ครับ อู้ด้านธรรมะนี่ก็ โอ้ ตอบบ่ได้เฮ้ย พิจารณาเอาเองเน่อ ครับผม ฮู้เอาคนเดียวเต๊อะ ครับผม เนาะ ครับผม เจริญพร ไหว้ เออ เจริญพร เออ นักแกเน่อ ปัญหาข้อนี้นะ ลื่นก็บ่เข้า คายก็บ่ออก เอาละเนาะ ตุ๊ลุงจับ เออ บ่ได้ปั๋นปอนเตื้อ ขอแถมกำ เอ้า ฮัลโหล ครับ ครับ เออ เรื่องงัวนั่นนะครับ เออ เรื่องควายนะ ขอเอาปิ๊กมาคืนแล้วเอาตั๋วใหม่ไปนะครับ อ๋อ อั้นบ่ ครับ จะเอาไปฆ่า ครับ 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 เออ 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 เนาะ ขอบคุณครับ ครับ หื้อมันต๋ายด้วยอายุขัยของมันเน่อ ป้อออก เรื่องควายนั่นนะ ขอหื้อมาคืนเน่อ เฮาเอา บ่ถ้าขายอะ ขอเอามาคืน ถ้าว่าเอาลุกจากวัดโสภณารามนี่ไปนะ ขอหื้อเอาควายนั้นมาคืนเน่อ คืนตี้วัดโสภณาราม แล้วเอางัวไปแถมสองตั๋วเน่อ ขอบอกไว้แต่อี้ก่อน เอางัวคืนไปแถมสองตั๋ว บ่ต้องซื้อต้องขายละ ฮัลโหล ครับ นมัสการครับ เออ อัน ผมใค่ตอบเรื่องงัวเรื่องควายหน่อยนะครับ เออ อันความจริงแล้วเปิ้นอัน ไอ้ไถ่ชีวิตมาแล้วบ่ควรจะเอาไปเฮี้ยนไปขายไปแลกไปหยังเนาะ เนาะ นั่นว่านะ อู้เถิงธรรมะนี่ผมตอบแตนลุงนะครับ ว่ามันเป๋นบ่ถูก เพราะว่าเอาไปแล้วบ่ฮู้ว่าเปิ้นเอาไปหยังอะครับ นักอะ ครับ ต้องปล่อยหื้อเปิ้นเถิงหมดอายุขัยของเปิ้น เออ ถูกต้องนะครับ เออ ครับ ขอบคุณครับ เออ ขอบคุณ ขอบคุณ ถูกต้องแล้ว อ้ายตี้ว่าควายมันบ่เกิดบ่หยังสักอย่างนะ เอามาคืนเน่อ ถ้าไปเอาตี้อื่นมา ก็เอาไปคืนตี้อื่น ถ้าบ่มีตี้คืนแล้ว เอามาคืนตี้วัดโสภณารามนี่เน่อ หื้อมันต๋ายต๋ามอายุขัยของมัน แล้วตังวัดโสภณารามจะมอบงัวหื้อแถมสองตั๋ว บ่ต้องขายมัน บ่ต้องซื้อแถมใหม่ ก๋ำไรนั้นมีในตั๋วมันหั้นแล้ว คือได้งัวไปแถมสองตั๋ว ได้ควายไปแล้ว กั๋วเปิ้นเอาไปขาย ว่าเวยก็บ่ได้ กำเดียวเอาไปขวายแถมเนาะ เอาขายไปขวาย กั๋วเปิ้นเอาไปขาย กั๋วเปิ้นเอาไปเยียะอย่างอื่น อินดูมัน เปิ้นเอาไถ่ถอนจีวิตมันแล้ว เปิ้นกั๋วมันต๋ายด้วยคมหอก คมดาบ คือต๋ายด้วยอายุขัย ถ้าเอาจากวัดโสภณารามนี้ไป ก็เอาคืนมาเน่อ แล้วจะเอางัวหื้อ ฮัลโหล ฮัลโหล นมัสการเจ้า เออ อันเจ้าว่านะ คนตี้เอางัวควายตี้เปิ้นปล่อย ตี้เปิ้นอันไถ่จีวิตแล้ว ถ้าเอาไปทำประโยชน์ ขอจีวิตเจริญรุ่งเรืองนะเจ้า เออ แต่ถ้าเอาไปขาย เอาไปฆ่า เอาไปอย่างนี้ ก็จีวิตคงจะบ่ดีอะเนาะ เจ้า ด้วยคมหอกคมดาบ อันนั้นคงจะเป๋นกรรมของเปิ้นตี้เปิ้นจะต้องฮับต่อไป เออ เจ้าว่าอย่างเจ้านาเนาะ เฮาบ่ได้ว่าเปิ้นเนาะเจ้า ตี้เปิ้นชอบขายงัวขายควาย ไถนาเลี้ยงเปิ้นมาจ๋นแทบจะชั่วจีวิตแล้วเนาะ เออ แก่หมดแฮงเปิ้นก็เอาไปขายไปฆ่านะเจ้า นี่เจ้าเห็นว่าเพราะอะหยังเจ้านาไทยถึงแบบ จีวิตถึงบ่ค่อยดีอะเนาะ เออ ลุ่มๆ นอนๆ เจ้าว่าขาดความกตัญญูอะเจ้า เออ เจ้าว่าน่าจะเป๋นอย่างนี้เนาะ มันคงจะเป๋นกฎแห่งกรรม เจ้าว่าอันคนตี้เปิ้นตี้จะทำอย่างนั้นนี่ก็คงจะต้องพิจารณาว่าตั๋วเองทำอะหยัง แล้วก็จะได้ฮับอะหยังต่อไปนะเจ้า เออ เจ้า กราบนมัสการ เจริญพร เอาละเนาะ เข้าใจ๋แล้วเนาะ ถ้าว่าไปเอาตี้อื่นมา ลองไปถาม เอาไปคืนตี้อื่น ถ้าคืนบ่ได้ เปิ้นบ่หื้อคืน ก็เอามาตี้วัดโสภณารามนี่เน่อ แล้วตุ๊ลุง มูลนิธิบุญญาภรณ์น่ะ โครงการไถ่ถอนจีวิตสัตว์จะมอบงัวหื้อไปเลี้ยงเน่อ ป้อออกตี้ว่าจะเอาควายไปขายนะ ไม่ใจ้เอาควายไปขวาย จะเอาควายไปขายแล้วซื้องัวนะ บ่าเท่าเนี้ยเน่อ เอามาคืน ถ้าบ่มีตี้คืน เอามาคืนตี้วัดโสภณาราม โครงการไถ่ถอนชีวิตสัตว์ของมูลนิธิบุญญาภรณ์ แล้วจะมอบงัวหื้อไปเลี้ยง เอาปู๊ก็ได้ เอาแม่ก็ได้ ปู๊ตึงสอง แม่ตึงสองก็ได้ ขอเอามาคืนหื้อกำเน่อ ขอยินดีเน่อตี้บอกข่าวมา ใผกับอกกับใจ๋เกี่ยวกับเอางัวเอาควายไปเลี้ยงแล้วมีปัญหา บอกหื้อตุ๊ลุงเน่อ 053 121 058 หรือว่า 053 121 222 ถ้ามีปัญหาเรื่องเลี้ยงงัวเลี้ยงควายในโครงการไถ่ถอนชีวิตสัตว์ของวัดโสภณาราม บอกมาเน่อ อู้กั๋นได้ บ่เป๋นหยัง บ่ถ้าเก่งอกเก่งใจ๋หยัง ยกมือไหว้เน่อ ตุ๊ลุงจะได้ปั๋นปอน ตะกี้ลืมสุปฏิปันโนไป แม่ครูบัวคำเปิ้นท้วงมา ถูกต้องละ ยินดีละ 40 ลืมหน้า 50 ลืมหลัง เอ้า ยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวา ท่านกำลังติดตามรับฟัง สีลิสสะ นิจจัง สถานีวิทยุกระจาย